사는구나 주님을 위해 범죄의 방승처럼 또 우리가 맞다 정의로 뭉친 마음 희망을 싣고 이름들은 마음 놓고 행복 가쁘네 감사합니다. 다시 한번 인사드리겠습니다. 여러분 안녕하세요. 여러분들도 즐거우신가요? 즐거우시다면 큰 소리로 박수와 함성! 우와, 최고십니다. 그럼 이어서 들려드릴 두 번째 곡은 여러분들이 다 아실만한 곡 용두산 엘레지 띄워드리도록 하겠습니다. 많은 박수 부탁드립니다. 두 계단 254 사랑 심어져 사랑은 어디 가고 나만 홀로 쓸쓸히도 그 시절 나는 간다 꽃피던 용두산 하하 용두산 엘레지 감사합니다. 여러분 뭐라고요? 그럼 지금부터 앵콜 3번 외쳐볼까요? 시작! 와, 좋습니다. 정해주셔서 다시 한번 감사드립니다. 인사드리겠습니다. 여러분 끝까지 함께 해주셔서 감사드립니다. 첫 번째 곡 청춘의 나라로 다 같이 즐겨주세요.
주나 어디 하느냐. 아시는 분은 다 같이 따라 불러주세요. 좋다. 사랑이여 속하노라 가는 당신이 요정 같더라. 잡지도 못하고 막지도 못하고 뗄 수가 없더라. 여자이기 때문에 나를 두고 떠나가면 저 때문에 나는 어떡해. 다같이 나를 흘린 남자 날 버린 남자 사랑한 게 잘못이더라. 사랑한 게 잘못이더라. 마지막 곡 사랑 트위스트 다같이 박수 한번. 헤이! 학창시절에 함께 추었던 잊지 못할 샹하이 트위스트. 나팔바치에 빵집을 누비던 추억 속의 사랑의 트위스트. 샹하이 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 트위스트 치면서 난 생처음 그녀를 알았고 샹하이 샹하이 트위스트 치면서 온 동네를 주워 사랑했던 모든 사람들을 잊지 못할 추억의 트위스트. 윤서가 잘한다면 다시 한번 그대 박수 한번. 그녀와 함께 신나게 추던 잊지 못할 단발머리에 미소가 예뻤던 추억 속의 사랑의 트위스트. 같이 샹하이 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 트위스트 치면서 난 생처음 그녀를 알았고 그녀 버렸던 터질 것만 같은 네 가슴은 잊지 못할 사랑의 트위스트. 잊지 못할 사랑의 트위스트. 건강하세요. 네, 여러분 윤윤서양에게 다시 한번 감사합니다. 끝까지 즐거운 시간 되세요. 한 번 더 말씀드릴게요. 우리 정말 열심히 예천연합
도시 포스코와 철강 산업의 도시 포항 남부 포항 북부자율방법연합회는 이상도 연합회장과 방법연합회 상징인 연합대기와 연합회장님 입장이 있겠습니다. 입장 연합회장, 회장단 박수를 보내주시기 바랍니다. 자율방법대 연합대기 입장. 경상북도 자율방법연합회는 2004년 12월 창립해 22개 연합대와 울릉도 연합대를 포함한 만여 명의 대원으로 구성되어 있습니다. 안전한 경북 자율방범대와 함께라는 슬로건 아래 야간 순찰활동과 지역민의 생활안전을 위해 자발적인 봉사활동을 지향하는 단체로 거듭나고 있습니다. 국가법 바로 방범 가족 여러분께 먼저 감사의 인사 말씀을 드립니다. 금일 본 사회를 맡은 연합회 사무처장 장성광. 네, 안녕하세요. 반갑습니다. 저는 TVN 대구교통방송 TVN 차차차 진행을 맡고 있는 아나운서 신혜림이라고 합니다. 반갑습니다. 네, 그럼 지금부터 안전한 경북 자율방범대와 함께 제17회 경상북도 자율방범연합회 한마음 다짐대회를 시작하겠습니다. 김기동 수석부회장님부터 회의 선언이 있겠습니다. 방범대를 살아가신 가족 여러분 반갑습니다. 바쁜 일정에도 본 행사를 위해 소중한 걸음 해주신 내외 기빈 여러분과 방범대원 여러분께 감사의 인사를 드리면서 지금부터 개선을 하겠습니다. 안전한 경북 자율방범대와 함께 2025년 경상북도 자율방범연합회 제17회 한마음 다짐대회를 개회를 선언합니다. 경상북도 자율방범연합회 제17회 한마음 다짐대회 행사를 빛내주시기 위해 참석해주신 내외빈 여러분께 깊은 감사를 드립니다. 먼저 대한민국 자율방범대원회 소장이신 김태국 다음 도민의 안전을 최우선 가져가시는 오부명 경상북도 경찰청장님 참석하셨습니다. 경상북도 자치경찰입니다. 역동적으로 발전하는 미래 교육을 위해 노력하시는 임종식 경상북도 교육감님 참석하셨습니다. 경상북도의회 노성환 의원님 참석하셨습니다. 경상북도의회 김창엽 도의원님 참석하셨습니다. 경상북도의회 김대진 도의원님 참석하셨습니다. 다시 한번 소개해드리겠습니다. 안동 예천지역구 김영동 국회의원님 참석하셨습니다. 다음은 저희 자율방범대 가족분들을 소개해드리겠습니다. 먼저 대한민국 자율방범중앙회 가족을 소개해드리겠습니다. 대한민국 자율방범중앙회 내무부회장이시며 대구 연합회장님이신 김용환 부회장님 참석하셨습니다. 교육부회장이시며 강원도 연합회 우창석 회장님 참석하셨습니다. 홍보부회장이시며 광주연합회 이성일 회장님 참석하셨습니다. 우리 중앙회 감사님이시며 인천연합회 김동규 회장님 참석하셨습니다.
대한민국 자율방범중앙회 사무총장 박형수님 참석하셨습니다. 서울특별시 자율방범 허성교 연합회장님 참석하셨습니다. 전라남도 조팔석 연합회장님 참석하셨습니다. 안전한 경북 자율방범대와 함께라는 슬로건으로 경북의 1만여 수장이신 오늘의 대회장 나무식 연합회장을 소개하겠습니다. 경상북도 자율방범연합회 제7대 이광화 회장님을 소개해드리겠습니다. 저희 자율방범대 대가를 잡고 가신 작곡가 한창희님 참석하셨습니다. 유성원 피돌 김종만 대표님 참석하셨습니다. 이상으로 내민 소개를 마치고 누락된 내민은 행사 중에 다시 소개해 올리도록 하겠습니다. 감사합니다. 네, 오셨습니다. 네, 반갑습니다. 그리고 권강택 도의원님 어디 계십니까? 인사 한번 드리겠습니다. 네. 바쁘신데도 또 귀한 걸음 해주셔서 다시 한번 고맙습니다. 네, 이성달 지청대장님 감사합니다. 네, 계속해서 경상북도 자율방범연합회 임원 및 이사 역대 회장님 소개인데요. 정말 많으신 관계로 시간 관계상 영상으로 일괄 소개해 드리도록 하겠습니다. 앞쪽 영상 확인해 주십시오. 경상북도 자율방범연합회를 지켜오신 우리 역대 회장님들께서 소개가 되고 있습니다. 네, 많은 도움을 주신 분들 시군구 연합대장님도 소개해드리도록 하겠습니다. 각 지역에서 또 많이 애쓰고 계신 분들의 성함 앞쪽으로 함께 확인해 주시기를 바랍니다. 안전한 경북 자율방범대와 함께 경상북도 자율방범연합회를 위해서 애쓰는 분들의 명단 계속해서 여러분들이 또 눈으로 좀 담아가시기를 부탁드리겠습니다. 시간 관계상 한 분 한 분 소개 올리지 못한 점 여러분들께 다시 양해 말씀 부탁드리도록 하겠습니다. 후에라도 추후 소개해드리도록 하겠습니다. 우리는 주민 행복을 우선으로 방범 순찰을 생활화하며 범죄 활동을 실천하는 자율방범대의 역군을 임을 지분하고 주민의 안전과 지역사회의 발전을 위한 봉사자의 자세로 방범대원의 사명을 완수할 것을 다짐하면서 다음과 같이 행동 지표를 밝힌다. 하나, 우리는 범죄 예방을 실천하는 자율방범대원. 우리는 근무 복장을 단정히 하고 주어진 근무 시간을 소중하게 여기며 방범대원으로서 사회에 이바지한다. 하나, 우리는 침묵과 우위를 돈독히 하며 지역사회의 일원으로서 노력 봉사한다. 하나, 우리는 자율방범대원으로서 주민의 안전과 지역사회의 발전을 위한 봉사자로 행복한 대한민국을 향하여 혼신의 노력을 다한다. 네, 고맙습니다. 앞으로 좀 이동해 주시기 바랍니다. 원활한 행사 진행을 위해서 앞서 저희가 말씀드렸죠. 우리 수상자 여러분들께서는요, 수상석으로 잠시 이동해 주시기 바랍니다. 활동에 힘써온 우수대원에 대한 표창 및 감사패 수여가 있겠습니다. 네, 수상자는 무대 위로 올라와 주시기 바랍니다. 경상북도 자율방범연합회 여성국장 김수인님 무대 위로 올라와 주십시오. 표창패 경상북도 자율방범연합회 여성국장 김수인. 귀하께서는 평소 남다른 봉사정신과 헌신적인 자세로 지역사회의 안전을 위해 적극적으로 활동하셨으며 특히 범죄예방 순살 활동을 통해 범죄 예방에 크게 기여하셨기에 그 공을 기리어 이 패를 드립니다. 2025년 9월 14일 대한민국 자율방범중앙회 중앙회장 김태국. 네, 축하드립니다.
네, 기념사진 촬영 진행하도록 하겠습니다. 네, 고맙습니다. 연합회장 표창패 수여가 있겠습니다. 표창패 수여는 남은식 회장님께서 하시겠습니다. 남은식 회장님 무대 위쪽으로 모시도록 하겠습니다. 네, 정연홍, 봉화연합대 김정희, 칠곡연합대 조화진, 영덕연합대 김무규 이상 5분입니다. 시상은 경상북도 자유방법연합회 남은식 회장님께서 하시겠습니다. 수상자가 많은 관계로 대표 수상하겠습니다. 많은 양해 부탁드립니다. 수상자 경주연합대 허정남님 앞으로 나와주시기 바랍니다. 차렷 경례 바로. 네, 표창패 경주자율방법연합대 선도여성자율방범대장 허정남. 귀하께서는 평소 투철한 사명감으로 범죄 예방을 위한 방범 활동에 솔선수범하였으며 지역 범죄 예방 활동에 기여한 공익금으로 이 패를 드립니다. 2025년 9월 14일 경상북도 자율방범연합회 회장 나문식. 네, 축하드립니다. 네, 기념 촬영 꽃다발 전달해 있겠습니다. 꽃다발 전달해 주십시오. 네, 꽃다발을 전달하실 분들은 지금 올라와 주십시오. 꽃다발 전달하도록 하겠습니다. 촬영 진행합니다. 네, 고맙습니다. 수상자들 기념사진 촬영 다시 한번. 네. 네, 고맙습니다. 네, 우리 수상자분들은 내려가 주시기 바랍니다. 네, 이어서 경상북도 자율방법연합회입니다. 네, 수상자 경북경찰청 범죄예방계과 경위 안태웅, 경북자치경찰위원회 생활안전팀 팀장 박종은. 네, 올라와 주시기 바랍니다. 네, 안태웅님. 감사패 경상북도 경찰청 범죄예방계 경위 안태웅. 귀하께서는 평소 협력 제안의 중요성에 대해 깊이 인식하고 경상북도 자율방법연합회에 누구보다 많은 애정과 관심을 가지고 도움을 주셨으며 협력 제안 인프라 확충에 기여하신 공이 너무나 크기에 안전한 경북 자율방범대와 함께 경상북도 자율방법연합회 제17회 한마음 다짐대회를 맞이하여 경상북도 자율방범대원 모두의 감사한 마음을 이 패에 담아드립니다. 2025년 9월 14일 경상북도 자율방법연합회장 나문식. 네, 축하드립니다. 네, 박종훈 팀장님 한 걸음 앞으로 나와주시고요. 감사패 경상북도 자치경찰위원회 생활안전팀장 박종훈. 아래 소중한 내용은 동일합니다. 네, 고맙습니다. 네, 기념사진 촬영 꽃다발 전달하도록 하겠습니다. 네, 감사패가 좀 잘 보이게 좀 잡아주시고요. 활짝 웃으시면서 사진 촬영하도록 하겠습니다. 네, 고맙습니다. 위원장님께서 하시겠습니다. 손순혁 위원장님 앞으로 나와주시기 바랍니다. 네, 수상자가 많은 관계로 호칭은 경상북도 자율방법연합회 재무국장 임양희, 경산연합대 여연주, 경주연합대 왕계, 구미연합대 강정순, 고령연합대 김경문, 김천연합대 문홍석, 문경연합대 이성일, 봉화연합대 배재호, 상주연합대 백경진, 성주연합대 도미정, 안동연합대 김동찬, 영덕연합대 신인철, 영양연합대 김미주, 영주연합대 정홍섭, 영천연합대 고영찬, 의성연합대 김덕락, 울진연합대 김상본, 예천연합대 최수환, 청도연합대 장병국, 청송연합대 김성태, 칠곡연합대 석상근, 호남연합대 정광익, 포북연합대 박재만, 울릉연합대 박병율. 대표 수상자는 시간 관계에서 대표 수상하겠습니다. 수상자는 경상북도 자율방법연합회 임양희 재무국장님 앞으로 나와주시기 바랍니다.
기념사진 촬영 진행하도록 하겠습니다. 리얼로 여러분 꽃다발이 너무 많으면 얼굴이 안 보이겠니까요? 네, 잠시만요. 꽃다발 전달해 주시고요. 꽃다발보다 본인들의 얼굴이 더 잘 나오게 네, 잡아주시기 바랍니다. 기념사진 촬영 진행하도록 하겠습니다. 네, 우리 여러분들께서는 박수 한번 보내주십시오. 네, 수상자 여러분들께서는 다시 자리해 주시기 바랍니다. 자유방법연합회 이사 금록견 경상북도 자유방법연합회 여성이사 김영희. 네, 류명기님 한 걸음 앞으로 나와 주십시오. 감사패 경상북도 자율방법연합회 이사 류명기. 귀하께서는 평소 투철한 사명감과 봉사정신으로 지역사회 발전에 앞장서오셨을 뿐만 아니라 특히 자율방법 활동을 통한 도민의 안전의식 고취와 선진 법질서 확립에 기여한 공익금으로 그 고마운 뜻을 잎에 담아드립니다. 2025년 9월 14일 경상북도지사 이철우. 네, 축하드립니다. 네, 좋습니다. 금록연님 한 걸음 앞으로 나와 주시고요. 네, 좋습니다. 네, 김영희님도 네, 꽃다발 전달해 주세요. 내용은 동일합니다. 기념사진 촬영 진행하도록 하겠습니다. 도로 들어주시면 좋을 것 같아요. 네, 고맙습니다. 경상북도 경찰청장님의 모범대원에 대한 감사장 수여가 있겠습니다. 시상은 오명구 경상북도 경찰청장님께서 하시겠습니다. 연합회 감사 김월연, 경산연합대 신종일, 경주연합대 이유일, 고령연합대 박춘화, 칠곡연합대 송종호, 영주연합대 최영숙, 예천연합대 권순옥, 호남연합대 김은진. 네, 수상자가 많은 관계로 대표 수상하겠습니다. 양해 많은 부탁드립니다. 수상자 대표 경상북도 자율방법연합회 김월영 감사님 앞으로 나와주시기 바랍니다. 경례. 감사장 경상북도 자율방법연합회 감사 김월연. 귀하는 평소 경찰을 이해하고 적극 협조하여 오셨으며 특히 지역 치안협력 활성화 등 경찰 행정 발전에 기여하신 공익금으로 이에 깊은 감사를 드립니다. 2025년 9월 14일 경상북도 경찰청장 오구명. 네, 고맙습니다. 축하드립니다. 네, 꽃다발 전달해 주세요. 기념 촬영 있겠습니다. 부상으로 고급 소목시계가 전달되겠습니다. 지금 전달해 주시기 바랍니다. 네, 고맙습니다. 수상자 여러분들께서는 무대 아래로 내려가 주시기 바랍니다. 표창패 영천자율방법연합대 연합대장 최웅환. 위사람은 영천자율방법연합대 연합대장으로서 야간 순찰활동, 청소년 선도 및 보호활동 등 지역사회 치안 유지에 기여한 공익금으로 이에 표창합니다. 2025년 9월 14일 경상북도 의회 의장 직무대리 부의장 최병준. 네, 축하드립니다.
네, 자, 꽃다발 전달해 주시고요. 꽃다발 받으시고 또 기념사진 촬영 진행하도록 하겠습니다. 경상북도 임종식 교육감님께서 하시겠습니다. 호명하신 수상자는 김천연합대 김은영, 상주 공성여대 김미자, 구미연합대 이중석, 포북연합대 홍해여성대 문정원. 네, 이상 5분입니다. 예, 수상자가 많은 관계로 대표 수상하겠습니다. 많은 양해 부탁드립니다. 수상자 안동자율방법연합회 최옥희 여성부대장님은 앞으로 나와주시기 바랍니다. 네. 차례 영예 바로 표창패 안동자율방법연합대 여성부대장 최옥희. 위 사람은 평소 투철한 사명감과 봉사정신으로 각종 범죄로부터 청소년들을 보호하고 선도하는 데 기여한 공익금으로 이에 표창합니다. 2025년 9월 14일 경상북도 교육감 임종식. 네, 축하드립니다. 네, 부탁드립니다. 수상자 경상북도 자율방법연합회 유옥환 기획부회장님 앞으로 나와주시기 바랍니다. 차례 영예 바로 감사장 경상북도 자율방법회 기획부회장 유옥환. 귀하께서는 평소 성실하고 품행이 단정하며 특히 투철한 봉사정신으로 고령운전자 교통안전 환경 조성에 기여한 공익금으로 이에 감사장을 드립니다. 2025년 9월 14일 경상북도 자치경찰위원회 위원장 손순영. 네, 축하드립니다. 네, 꽃다발 전달해 주시고요. 기념사진 촬영하겠습니다. 앞쪽으로 이동해 주십시오. 네, 여러분 이렇게 수상자들에게 응원의 박수 한번 보내주시는 게 어떨까요? 네, 좋습니다. 여러분들도 주인공이 될 수가 있습니다. 더 열심히 활동해 주시기를 부탁드리겠습니다. 오늘 수상하신 모든 분들 다시 한번 축하드립니다. 반갑습니다. 경상북도 경찰청장 오은명입니다. 선선한 가을의 기운이 더해지는 시기에 한국 정신문화의 수도 이곳 안동에서 제17회 경상북도 자율방법연합회 한마음 다짐대회가 개최된 것에 대해서 진심으로 축하의 말씀을 드립니다. 그동안 지역사회의 안정과 실상님이 앞장서 오신 경상북도 자율방법연합회 남우식 회장님과 1만여 자율방문대 여러분께 경북 경찰을 대표해서 감사의 말씀을 드립니다. 아울러 남다른 열정과 모범적인 활동으로 수상에 노연하신 여러분들께도 축하의 말씀을 드리겠습니다. 존경하는 자율방문대원 여러분, 여러분들의 헌신과 노력으로 경상북도의 치안은 안정적으로 유지되고 있습니다. 범죄와 교통사고를 줄이고 각종 재난 상황에서도 도민의 안전을 지키는 데 기여 많이 하셨습니다. 이는 여러분들께서 우리 가족, 우리 이웃, 우리 지역을 지키겠다는 마음으로 지역지 순찰, 청춘 송달적 등 묵묵히 최선을 다해주신 덕분입니다. 다시 한번 자율방문대 여러분의 헌신적인 노고에 감사의 말씀을 드립니다. 곧 에이펙 정상회의가 있습니다. 에이펙 정상회의가 성공적으로 개최될 수 있도록
경북경찰과 자유방문대가 함께 힘과 노력을 모아주시기를 부탁드리겠습니다. 감사합니다. 네, 고맙습니다. 오구명 경북경찰청장님께서 격려사를 또 해서 경상북도 자치경찰위원회 손순혁 위원장님의 축사를 한번 청해보도록 하겠습니다. 네, 무대 위로 모시겠습니다. 먼저 지사님 건강이 아주 좋아지셨다는 먼저 말씀드리도록 하겠습니다. 반갑습니다. 생업으로 참 바쁘신데도 불구하고 시간도 내시고 또 재정적인 부담도 지시면서 안전한 우리 동네를 만들기 위해서 늘 수고하시는 우리 경북 1만 자율방범대원께 존경과 고마움의 말씀을 드립니다. 또한 범죄 예방을 위해서 주야간 순찰뿐만 아니라 저출생과의 전쟁에 동참해 주셔서 자라난 우리 어린아이들이 안심하고 귀가할 수 있도록 봉사해 주시고 작년 집중호우나 원래 전대미문의 산불 속에서도 동네 어르신들을 미리미리 안전하게 대피시키는 어려운 일에 솔선수범해 주신 우리 자율방범대원 여러분께 진심으로 감사드립니다. 잘 아시는 바와 같이 이재명 정부 국정기획위원회는 자치경찰제 시범 실시 후 전면 실시를 123개 국정과제 중 4번째 국정과제로 발표하였습니다. 그런데 자치경찰제도의 성공은 우리 지역의 안전을 경찰 공무원에게만 맡기지 않고 경찰관과 함께 우리 주민이 우리 지역의 안전에 적극 참여하는 공동체 제안에 달려 있습니다. 시민이 경찰이고 경찰이 시민입니다. 그런 의미에서 우리 자율방범대의 참여와 헌신이 자치경찰의 성패를 좌우하고 우리 지역의 안전, 매일매일의 안전을 확보하는 관건이 될 것입니다. 무엇보다 우리 경북 자율방범대에 깊은 관심을 가지시고 지원을 아끼시지 않은 의회와 시장 군수님께 깊이 감사드립니다. 아무쪼록 우리 자율방범대원 모두가 오늘 한마음 대회를 통하여 서로 더욱 가까워지고 또 자치경찰과 굳건한 동반자가 되어 이웃으로부터 칭찬받는 자원봉사 조직이 되기를 기원합니다. 남을 위해 봉사하는 일이 가장 귀하고 복된 일입니다. 오늘 참석하신 모든 분의 행복과 건강을 빕니다. 감사합니다. 네, 고맙습니다. 손순혁 위원장님의 축사 청해봤습니다. 탄 교육혁명, 즐겁고 행복한 학교를 위해서 노력하십니다. 우리 임종식 경상북도 교육감님께 축사를 또 청해보도록 하겠습니다. 여러분 박수로 모셔보도록 하겠습니다. 생업에 바쁘신 가운데에서도 자율방범 활동을 해주시는 우리 존경하는 회원님들 반갑습니다. 경상북도 교육감 임종식입니다. 제가 연합회 모임에 처음 참석한 것이 2016년도입니다. 경주 건천대회부터 쭉 참석을 해왔는데 나날이 발전하고 특히 오늘은 국정에 정말 바쁘신데도 안동의 김영동 의원님 또 우리 영천의 이만희 의원님 최고 빛나는 대회 같습니다. 큰 박수 한번 부탁드리겠습니다. 대한민국 치안이 안전하기로 세계에 소문이 나 있고 그 중에서도 우리 경북의 치안이 참으로 훌륭합니다. 여기에 계신 우리 오구명 청장님 그리고 우리 손순혁 위원장님 또 권기창 안동시장님 권광택 의원님 권대일 권대진 의원님 또 오늘 고령에서도 오셨습니다. 노승환 의원님까지 이렇게 오셨는데 모든 분들이 함께 노력한 결과라고 생각합니다. 박수 한번 부탁드리겠습니다. 그런데 이렇게 관에서만 해서 국민의 안전이 보장되는 게 아닌데
우리 민간에서 우리 자율방범대원 여러분들이 큰 역할을 했습니다. 더 큰 박수 부탁드리겠습니다. 특히 제가 이렇게 늘 참석하는 것은 우리 학생들을 위해서 많이 애써주시는 것 그것도 감사드리고 요즘 아이들이 많이 힘듭니다. 앞으로도 더욱 잘 부탁드리겠습니다. 고맙습니다. 네, 고맙습니다. 우리 임종식 교육감님께서 또 좋은 말씀 해주셨습니다. 제가 또 여러분들께 또 말씀을 드리겠습니다. 오늘 또 귀한 걸음 해주신 우리 두 분의 국회의원님 있으시잖아요. 사실 인사 말씀을 청했더니 이 자리는 여러분들의 자리입니다 하면서 우리 경상북도의 또 우리 주민들하고 늘 가까이에서 바로 생활 속에 든든한 안전 지킴이고 우리 생활의 파수꾼들 아니십니까? 여러분들 노고와 희생에 대해서 진짜 진심으로 감사드립니다. 여러분들 덕분으로 아마 우리 도민들이 안전하게 지내고 있는 것 같습니다. 오늘 이 자리에 우리 경상북도 오부명 청장님 감사드리고요. 우리 남문식 대장님 반갑습니다. 그리고 우리 저기 전국에 우리 자율방문대를 대표하고 계시는 우리 아산에서 오시다 그러시는데 김태국 대장님한테도 다시 감사드립니다. 사실 이렇게 얘기가 조금 짧아야 되는데 내가 할 말이 좀 많습니다. 사실은 왜 그러냐면은 제가 3선 의원입니다. 제가 그래서 초선 때부터 이 자율방범대가 정말로 중요한 역할들을 하는데 이게 법정단체가 아니었어요. 그래서 순수하게 민간 봉사단체 조직으로서 진행되어 왔습니다. 그래서 이거를 어떻게 하면은 다른 법정단체를 만들어서 국가 예산으로 또 대원들에 대한 지원과 훈련과 이런 것을 체계적으로 할 수 있을까 고민을 많이 해왔었는데 조금 전에 우리 김태우 부회장이 말씀하신 대로 지난 22년도부터 일단 법정단체화는 만들어졌습니다. 여러분 그동안 고생들 많으셨습니다. 근데 지금은 조금 더 말씀드리면 여러분 활동을 좀 더 지원하기 위해서 저도 지금 계좌만을 내놓고 있는데 뭐냐 그러면은 여러분들이 활동을 지원하는 차량이나 초소나 사무실 또 국가의 국공유 재산들을 무상으로 여러분들의 활동에 좀 이렇게 봉사를 같이 넣을 수 있도록 그런 개정안이 나와 있는데 아직까지 이건 제가 저희들 통과는 못 시켰다는데 조속히 통과시켜낼 수 있도록 최선을 다하겠다는 말씀을 드리겠습니다. 그리고 우리 임종식 교육감님 늘 제가 좀 감사드리고요. 우리 권기창 우리 안동시장님에게도 감사드리고 우리 그렇죠. 권광태 우리 경상북도 우리 행정안전위원회 위원장님을 비롯하신 여러 위원님에게도 감사드립니다. 그리고 우리 손수혁 우리 자치위원장님 반갑습니다. 처음 뵀는데 반갑습니다. 그 제가 한 분만 좀 소개해드리고 마칠게요. 이게 김영동 우리 안동 예측시다시피 지난 3월 달에 우리 경북에 얼마나 큰 사고가 있었습니까? 그 산불 관련해 가지고 우리 당에 어떻게 하면은 이 산불을 통해서 상처받으신 도민들한테 조금이라도 도움이 될까 싶어서 그 특별법 제정을 하는데 거기 우리 당의 총 책임을 지고 있는 분이 이 김영동 의원이시고요. 그리고 10월달 열리는 에이펙 아시죠? 에이펙에도 우리 위원으로 참석하셔서 경상북도에 성공을 위해서 열심히 활동하시는 분입니다. 큰 박수 한번 보내주십시오. 예. 여러분한테 감사드리고요. 더 할 말은 많지만 이걸로 줄이겠습니다. 가을이 오는데 다들 건강하시고 소망하시길 잘들 되십시오. 감사합니다. 인사드리겠습니다. 안동 예천의 김영도입니다. 회원 여러분께 인사 올리겠습니다. 반갑습니다. 저님, 우리의 힘을 한번 보여줘야죠. 정말 환영합니다. 우리 중앙에 김태국 회장님도 오셨고 우리 나선배님도 오셨고 저는 청장님을 처음 뵙습니다. 환영하고
자치회 위원장님, 그 다음에 우리 지역의 제일 큰 어른이신 임종식 교육감님 오셨고요. 그 다음에 시장님께서 이렇게 두례를 해주셔가지고 아마 원지에서 오시는 분들이 그래도 큰 행사를 무사히 치르고 있는 것 같습니다. 저는 늘 이번에도 우리 안동에서 안동지회 행사를 했었는데 늘 이렇게 말씀을 드립니다. 여러분들이 있기 때문에 우리 시민들과 도민들이 안전하게 생활할 수 있다. 맞지요? 다시 한번 여러분들의 희생과 봉사에 감사드립니다. 이제 좀 되는 겁니다. 오늘은 아마 즐거운 날인 것 같습니다. 함성도 지르고 약주도 좀 하시고 오랜만에 우정도 나누는 그런 한마음대회가 됐으면 좋겠다는 말씀을 드립니다. 그리고 여러 도의원님들 오셨는데 경북 각지 내에 예산 편성, 살림을 사는 것은 우선권이 저 어른들에 있기 때문에 저 도의원님들께 박수 한번 보내주십시오. 예, 오품가품이라고 아까 우리 위원장님께서 저를 가지고 요만한데 요만큼 말씀해 주셨는데 누가 뭐래도 우리 경북도의 큰 정치인이고 자산이십니다. 그리고 이미 우리 당에서 사무총장님, 도당위원장님부터 해서 행안위는 간사까지 하셨고요. 아마 내년 이맘때 되면은 국회 행정자치위원회가 됐든 상임위의 위원장이 맡으실 그런 분입니다. 제가 알기로 우리 자방이 제대로 법정단체가 된 것은 이만희 위원장의 절대적인 노력이 있었다, 희생이 있었다. 감사의 박수 한번 보내주시기 바랍니다.